ఈరోజు మనం రెయిన్ ఫారెస్ట్ డిస్కవరీ సెంటర్ మలేషియాలో ఉన్నాము. అండ్ ఇక్కడ మీకు ఒక ఇంట్రెస్టింగ్ స్టోరీ చెప్పాలి, రైనోసెరస్ హార్న్బిల్స్ గురించి. సో రైనోసెరస్ హార్న్బిల్స్ స్టిక్ టుగెదర్ టిల్ దేర్ డెత్. ఓకే, సో ఓన్లీ వన్ పెయిర్ అనమాట. సో వాళ్ళు జీవితాంతం కలిసే ఉంటారు. అండ్ ఎప్పుడైతే ఆడ హార్న్బిల్ పిల్లల్ని కంటుందో, సో అప్పుడు ఇలా ఒక ట్రీ లోపలికి వెళ్ళిపోయి ఆ లోపలే ఎగ్స్ పెట్టేసి ఉండిపోతుంది అనమాట. అప్పుడు మేల్ హార్న్బిల్ వచ్చి అక్కడ సాయిల్ పెట్టేస్తాడు. ఓన్లీ తన బీక్ వెళ్ళటం వరకే ఉండేలాగా పెడతాడు. సో ఆ మేల్ హార్న్బిల్ ఎప్పుడైతే ఫుడ్ ఇవ్వాలో ఫుడ్ తీసుకొచ్చి ఆ హార్న్తో మాత్రమే లోపలికి వెళ్ళి ఫుడ్ ఇస్తుంది. సో ఇట్స్ అ వెరీ డిఫికల్ట్ ప్రాసెస్ యాక్చువల్లీ. సమ్ టైమ్స్ సమ్ స్పీషీస్ ఫీమేల్ హార్న్బిల్స్ యాక్చువల్గా మొత్తం లూజ్ అయిపోయి షెడ్ అయిపోయి జీరో ఫెదర్స్ ఉంటాయి అనమాట పిల్లలకి అనేసప్పటికి. సో ఇట్స్ ఎ లెంతీ ప్రాసెస్. ఇట్ టేక్స్ అరౌండ్ 1 to 2 months ఫర్ ద కిడ్స్ టు గ్రో. అండ్ ఆఫ్టర్ దట్ ఓన్లీ మొత్తం సాయిల్ కొలాప్స్ చేసి వాళ్ళు మళ్ళీ బయటకు వస్తారనమాట. అండ్ వాళ్ళు ఏదైతే నెస్ట్ క్రియేట్ చేస్తారో ఎవ్రీ ఇయర్ ఎక్కడ తిరిగినా మళ్ళీ ఆ నెస్ట్కి వస్తారనమాట. అండ్ వాళ్ళు ఇద్దరే వస్తారు, వేరే వాళ్ళతో రారు. And if one considered dead, the other is also dead. And if the male dead outside, the female also deads in the nest. So it's a great love story. Hope you enjoyed this. Come visit Malaysia.